তো আজকের ব্লগটা অইবো আরএস ফাহিম ভাইর লগে। আরএস ফাহিম ভাই মৌলভীবাজার আইছইন স্টান্ট শো করার লাগি, অনেকেই জানেন। সবাই পেজটারে ফলো করো। পেজো কিতা দেও ভাই, তো দেখছি না, বাট ফলো করো। ভাই, আপনার ইন্সপায়ার হইয়া। Thank you ভাইয়া। সবাই সাবস্ক্রাইব করবা। ভাই, thank you. Hey guys, assalamu alaikum. It's me Boytoku Official and welcome to my another vlog. So guys, title and thumbnail দেখি আপনারা অবশ্যই বুঝিলছইন আজকের ব্লগটা কিতা লইয়া হইতে যার। তো আজকের ব্লগটা অইবো আরএস ফাহিম ভাইর লগে। আরএস ফাহিম ভাই মৌলভীবাজার আইছইন স্টান্ট শো করার লাগি, অনেকেই জানেন। তো এমনিতেই লেট হয়ে গেছে, বেশি কিছু কইতাম না। তো রাস্তার ভিউটা দেখউক্কা আর আমরার লগে থাকউক্কা, stay with us. So guys, আমরা যাওয়ার পথে একটু ব্রেক নিছি খাওয়া দাওয়া করার লাগি, এবং বরাবরের মতো সবে ক্যামেরা দিকে হাই দিরা, অ্যান্ড আমি আমার ঠান্ডা লইয়া আমার গাড়ির দিকে রওনা দিলাম। তো আসান দেখি খালি পিছে দিছে, আর আসানরে কইরাম খালি বন্ধু পিছে দি কিতা এত, বাট ক্যামেরা দেখিয়া শরম পাইছইন। অ্যান্ড আরাফাতে ওর ক্যামেরা দেখাইলে কেনে, যেমন আবার আসান ভদ্র হয়ে গেছইন ক্যামেরা। তো আস্তে আস্তে আমরা রওনা দিছি, আমরা দুই সিএনজি রওনা দিছি, সব ফ্রেন্ড সার্কেল মিলিয়া, ভাই ব্রাদার। অ্যান্ড যাওয়ার পথে সুন্দর একটা মসজিদ দেখলাম, মসজিদটা দেখতে অনেক সুন্দর। তো দেখতে দেখতে আমরা বাণিজ্য মেলা দেখলাম, বাট আমরা যাওয়ার সময় এমনিতেই অনেক লেট হয়ে গেছে, তার লাগি বাণিজ্য মেলা যাইতে পারছি না। But next time যদি আপনারা কমেন্ট করুন অ্যান্ড সাপোর্ট করুন, অবশ্যই আমরা বাণিজ্য মেলাত একটা ব্লগ করব। So guys, already আমরা আইছি সাইফুর রহমান স্টেডিয়ামো। তো ফাহিম ভাই এখনো পৌঁছাইছইন না ইয়ার। তো ফাহিম ভাই আইলে চেষ্টা করবো তাইর লগে মিট করার। সো আজকের ব্লগটা কিলা লাগলো অবশ্যই কমেন্ট বক্সো জানাইবা। আর আমরার লগে কে কে আইছইন আমি এখন এক নজর করে দেখাই দিই। সো গাইজ, আমরার লগে অনেকেই আছইন, বাট সব সকল মতো ব্যস্ত, ছবি তোলাত এবং ভিডিও স্লো মো, সব তো টিকটকার। তো বন্ধু আরাফাত যদি করে দিতে, আর আজকে ফাহিম ভাইর লগে দেখা করাত আইছো, তোমার অনুভূতি কিতা? তুমি যে হঠাৎ করে আমরা নিয়ে আইলাম, তোমার অনুভূতি কিতা? ভাই, আমি ঘুম আসলাম। তারে ঘুম তনে লই আইছি গাইজ, এবং আমি অনেক বড় ফ্যান তো, এই জন্য। আজকে অনেক এনজয় হইছে, আমরা দুই এনজয় হইছি, সব ফ্রেন্ড সার্কেল মিলিয়া, ভাই ব্রাদার মিলিয়া। তো আজকের ব্লগটা আশা করি ভালো হইব, আর ফাহিম ভাই আওয়া বাদে তো আরো কাব্য। When you feel it's hopeless, when you think that you lost, oh, I will take your hand and we'll rise up from the dust. Oh, here we go, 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 let us heal and grow. You won't be alone, we're unstoppable. Don't Don't be afraid to show what we're going for. This is what we know. Here we come back to life, we're still breathing. Standing up, everybody's gonna see it. Oh, all you need to know is that we're holding on. Even if we fall, we will rise up and we follow the path that we believe in. No, we're not gonna stop until we reach it. Oh, all you need to know is that we're holding on. We rise up from the dust and claim our fate. We rise up from the dust and claim our throne. We all have our reasons why we are on this track. Oh, we all have our burdens, yeah, but we just keep on fighting and we'll never look back. Here we go, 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 let us heal and grow. You won't be alone, we're unstoppable. Don't be afraid to show what we're going for. This is what we know. Here we come back to life, we're still breathing. Standing up, everybody's gonna see it. Oh, all you need to know is that we're holding on. Even if we fall, we will rise up and we follow the path that we believe in. No, we're not gonna stop until we reach it. Oh, all you need to know is that we're holding on. We rise up from the dust and claim our throne. Been trying to change what I've been trying to say. Words don't come straight from my head to my mouth. It's such a shame that I found out the place was never me who was bringing you down. Why we always looking for more? Why we always looking for more? সবাই পেজটারে ফলো করবা। পেজো কিতা দেও ভাই, তো দেখছি না, বাট ফলো করবা। ভাই, আপনারে ইন্সপায়ার হইয়া। Thank you ভাইয়া। সবাই সাবস্ক্রাইব করবা। ভাই, thank you. So guys, thanks for watching this video. তো আজকের শ্যুটটা ধরাম প্রায় 2 দিন পরে, কারণ আমার ফোনো চার্জ আছিল না, অফ হই গেছে, পুরা 0% আছিল। তো আজকের ব্লগটা আশা করি আপনারা সবর ভালা লাগছে। ব্লগটা যদি ভালা লাগে অবশ্যই like, comment and share করবা। তো দেখা হইব নেক্সট কোনো ব্লগো, নেক্সট কোনো জায়গা। ততক্ষণ পর্যন্ত ভালা থাকবা, সুস্থ থাকবা। আল্লাহ হাফিজ, আসসালামু আলাইকুম।